phơ là ngày là tết đấy tớ vẫn cứ clear cho thằng học mọi cái chuyện về nhóm rau thì sẽ bói vậy quá biết không bói là vô thì đi bói nhỏ đó cũng là mình phải chơi môi tôi là bói là lần này chúng tôi là tôn cho môi đơn chi o i o v o i p six o v chi o i được chi o v six với tầng này được chi o i o v i chia y over i phần tích ok chia y over i phần tích bên đây thầm mạch bên đây thá dưới miễn i phần tích ta hai vậy chẳng dừng còn chia y nó nóng i phần tích rồi vì chừng i chứ i phần tích over chia y này là gì khác của thằng tham và sau này dừng biên dừng trừ trong biên chia y cho đó dừng biên thằng nó là hai thằng nó phát cho sự chú nó phát trong sự chú này chắc của dừng dừng của ra tin đây gì nó phát trong sự chú nó phát trong sự chú ok chắc ai thì tích của chia y chứ này thầy dừng biên chia y hay là dừng đàn ai thì tích được rồi và sau này dừng đàn chia y của ai thì tích đây thầy dừng của ai thì tích hai đây nên là trong tiết chỉ riêng đang chia y nó không là chẳng trong con chia y và mang các bạn này cứ nó không ai thì sinh mà như đồng bùn kẻ lão con nó cứ bị ở dưỡng thứ chia y over ai thì sinh trong này thay dưỡng thứ vì bạn sai thì sai thì ai thì sinh sai hay là dưỡng thứ chia y không này ok chúng qua define the router connectivities in the board security features configure IP6 parameters configure chia ethernol over IPsec ok chứ nó không scenario với những cái thiết kế chứ cái tha you are the network administrator for a company which want to set up chia ethernol over IPsec to the remote office all the networks are locally configured and need only the ethernol and encrypt configured chứ đây tha khi trong ban ethernol hay để tông cho AK cần clip với kịp clip hai vậy thì thuyết anh chị hai bị lừa hai vậy ok chứ nó không lòng hát bao nhiêu thứ dưới từ router thì mũi để mẹ đi phê thử rửa xôn lửa xôn tờ cho mũi đường router lịch phì router lịch mũi thứ tờ router lịch bảy để chứ mũi tầm rung này phải router lịch mũi là router lịch mũi so divide là bó support là bó ok chân router lịch muối cứ mua router lịch phí router lịch muối cứ mua router lịch bảy hai router lịch muối nó cứ trên tạm interface serial son là son lịch kia vậy đấy anh ấy son là son anh ấy son là son này ok chân anh ấy cứ nó lên lịch muối nó lên lịch muối ok phí thằng nó còn tên bài thuê thằng nó bán cứ như tôi thuê IPsec thì được IPsec hai sẵn ok nhé cái thang tìm mũi càng đây tìm mũi cứ dừng ping đi server tại L1 dừng ping đợi ọt muốn hay là đợi lâu ping việt đi còn hiện đợi ọt ọt đây mà đây muốn hay đây ọt đây muốn hay đây là ping đi ping hiện đây nó không có gì chứ đơn vị chẳng cùng nó cứ đưa ra tập lấy những internet chắc internet là đi IP private này IP private mấy school kia rồi nè
จังอัดสปอร์ตนี่เต้จังจังสปอร์ตนี่ยึดรองกันถนอเลยพี่โอเคแล้วก็เลยนี่คือยึดช่วยถนอเต้ทีมมูลนิธิถนอบ้านคือยึดเรามือดีบาสจุลทีว่ายึดเงินไปเชิญหนึ่งออดบัตรเบียนคืออินบอลเบียนเต้โอเคจังจับดับอินบอลคือเราเต้เลยพี่มันโซบอลไหนนะไปเกิดถนอที่อินบอลเนี่ยลายเซ็นโมจูลลายเซ็นอะไรกี้บูทโมจูลดีเทคโนโลยีติดคิวเคโอเคเจ็ดเซฟรีโหลดให้แบบนี้นะถ้าไปเกิดถนอลอินบอลลายเซ็นบูทโมจูลเทคโนโลยี security อันนี้เป็นนี้ได้สำนอล license boot module C technology packet และ securityพอพอดีโอเคเราจับดำฟื้นอ้อยฟื้น IPC จะหายสั้นยังไงท่าโอเค identify the interesting traffic ยังนำไปฟื้นคือยึงตรงการ identify interesting traffic interesting traffic ในทำไมเราต้องหาบีราวเตอร์เลยมุ่ย the interest จังเตอร์ราวเตอร์เลยปี interesting traffic เรียกปีนาตนะยัง interesting traffic เอาไปคือเนี่ยบัตรหน้าบัตรเลยบัตรเลยอะไรนี่กูจะมีไอพีมั้งนี่ไอพีทางไหนแรงไอพีมากูจะได้รับแบงค์เลยเราเมื่อมองจังไอพีของนายคือดอปที่โซนในโซนโซนจะที่โซนสลับบ่อยของนายคือดอปในเน็ตเวิร์กนายคือดอปที่โซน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 สลับบ่อยจังอินเทอร์เน็ตทิ้งกราฟิกปีราวเตอร์เลยมุ้ยตัวราวเตอร์เลยปีคือปีเนี่ยปีดอปที่โซนที่โซนที่โซนสลับบ่อยเตอร์โปรเจกต์ที่จะเราผมโพสต์จะโซนโซนสามปีปี interesting traffic ปีเราเตอร์เลยมวยจะเราเตอร์เลยใบคือดับจะโซนในโซนจะโซนสามใบแต่ดอลโปรเจกต์ที่จะเราผมโพสต์จะบุ้นจะโซนสามปีปีเชื่อนะครับแต่ interesting traffic อันนั้นคือ interest อันนั้นชั่วโมงเพียงจังเป็นหา traffic จะจ้องปีแปลนหน้าแต่แปลนหน้า traffic นี่คือ interesting traffic ตัวนั้นคือยังออกไปลองกัน VPNคืออันนี้ interesting เนี่ยบางท่านจะนี่จองเตอร์เลยมุ้ยคือ interesting เบี้ยคือมันเราจะปีดาวผมมุ้ยจะโซนโซนเตอร์ดาวจะโซนในโซนโซนอย่างเตอร์นั่นไงนั่นไงเจ้าทราฟฟิกอยู่หน้าแต่หน้านั่นคืออ้อยจะชอบการที่อ้อยนั่นคือ interesting traffic interesting traffic นั่นคือจีพีเอสตองนะจูนิเพอร์กับไรจังCisco กับรายจังให้ HP กับรายจังนะพอถึงแน่ได้โอเคแล้วตอนยังจับดำฟื้นกีธาบัตรสั้นในยึดจับฟื้นกีออยฟื้นในราวเตอร์นำบุญคอนในราวเตอร์ลิงบุยคอนฟิกเกอร์ S คอนฟิกเกอร์ S มุ่งชั่วท่ามารอยดับมุ้ยดับใบ identify interesting traffic หรือก็ identify land traffic บางอย่างมีราวเตอร์ลิงบุยราวเตอร์ลิงพีราวเตอร์ลิงบุยโอเคจังฟื้นใน S ดับมุ้ยที่ interestยึด define บ้านหนึ่งออกโอเคจากอะไรนี่คือที่ท่า this interesting traffic is trigger the IP6 VPN to intermediate whether the traffic between router 1 router 7 router 1 router 2หรือ router 7จากนั้นถ้ายึด VPN นั้นตัวละยึดเป็น
graphic slot กั้นมัน VPN อีกอ่ะแล้วมือเลย ASR หนึ่งโอเคอันนี้ซอฟก่อนแน่เตา destination นี่เตา IP LAN บ้านนาเกมือเรือดามาเจอคือจิบ่อยจังเลยท้าละไปปีอยู่เนี่ยเราโมจิโซนมาไปปีหน่อยนะเจ้าเลยตาปีมุ้ยหวนเนี่ยเพียงยังกับไปเกอร์แล้วไปคุยกับอันบ้านคือยังรุมเรื่องหลังไปแล้วน้องไอพีซีอยู่เรียนไงมุ้นไอพีซีมีคอมมานด์มันสำคัญสำคัญคอมนัดบอยสำคัญการเป็นไอเกย์จำไหม authentication มุ้ยไปเทปตู confidential มุ้ยทีส integrity ไอ้นั่นจะลอง integrity หนึ่งโอเคจัง confidential เธอไอเกย์ encrypt data ไว้เยอะจะรับไป integrity เธอไอเกย์โอเคจังก็พอที่ modify ไปนะจะรับไป authentication อันนั้นคือยืมมือแต่ไม่คุ้มอ้อยอ้อยพี่ยืมมีเดนั้นคือตรากีมีพี่มี password หรือ ASL ยืมตรา authentication ยืมมีปียืมมี privacy หรือก็certificate จังยืมปลาภาษายืมปลา privacy ยืมรักที่ยืมมวยมันไล่ ASL นั่นเองเอสอาร์ไปโจลองนั่งได้แต่ดับบายคือนกน้องเฟสวอนบ้านคือยิงตระกาคีจังคีจังด่าคะแนนซิสโก้คันน้องด่าตระกาซิสโก้นะอันนั้นคือฮาร์ดดิสก์ออเทนติเคชันโอเคแล้วการใส่ลิปไปเกิดเทมเนาะไอพีเอสเอสลิสต์อิสแตนดิสโรยตับมูไปบ้านเลยเพอร์มิทไอพีIP network ว่าเยอะ LAN ว่าเยอะคือ dot จุดโซนจุดโซนจุดโซนลำไปมาเดียบรามตัวเราเตอร์ระบบเลยราเตอร์ทู IP เดียบมาบนห้องเดียบเราจุดปีจุดดาวผมบุ้ยจุดโซนจุดโซนลำไปปีแจ้งมาเราจุดปีจุดดาวผมบุ้ยจุดโซนจุดโซนลำไปปีมาโซนจุดโซนจุดลาไปปีกึ่งหนึ่งกึ่งหนึ่งตู้มาลาไปปีเราปีเต็มไปเราปีฮาปีลามาไปบุญมาปีหาปรางไปเดิมนะลามาไปไปอันนั้นปีหาบุญลามาไปไปปีหาบุญลามาไปปีปีหาปีลามาไปมุ้ยไปปีหาปรางโทรศัพท์ในปากพี่คือปีหาปรามเจ็ดปีหาปรามเจ็ดปีหาปีเจ็ดสอดยังปีหาปีดอกปีหาหาปรามเนาะสอดเล็กบ่อยตาแล้วยังมือเตี้ยเพิ่มมิดปีบ่อยเยอะนึงคือเตอร์ราวเตอร์เล็กบ่อยยังเพิ่มมิดไอพีดอกเจ็ดโซนเจ็ดโซนเจ็ดโซนโซนเจ็ดโซนเจ็ดโซนเจ็ดปีหาปรามเตอร์ราวเตอร์เล็กบ่อยมันนี่มือบ่อยเยอะราวเตอร์เล็กบ่อยโรยจิตปีเราผมบูจิตบูจิตโซนตามไปปีได้ยังมันโรยจิตปีจิตดับผมบูจิตโซนน่าจิตบูจิตโซนลาลาไปปีได้คือโดยเทียมนะเกี่ยงโซนเซลีตัวรันนี้เซลีมันย่อมไม่เด็กนะเป็นปีลายโอเคยังยังคืออันนึงมวยหายเดี๋ยวมาติดก็ช่วยกี่ทีจำให้เป็นจำตัว IPC ให้เราคุยคุยทีละคือประกาศ policy โอเคจังที่เราประกาศ policy มุ้ยชวนหา
policy มาโดยดับมุ้ยได้ยิงประปราง encryption คือ AES ประปราง authentication คือ Security ประปรางกรอบเหล็กปรามแฮชนี่ DA จอห้าสิบห้าห้าไอเกตห้าคือ default ให้ยิงประปราง Security ยังยิงประปราง Key พอดับ Key Key ยังในตัวเราตัวเล็กปีคือ Key AK Cisco Key ในตัวเราตัวเล็กใบคือ Cisco ในนี้อันนี้มาเราเตอร์เลยปีอันนี้เราจะราเตอร์เลยบ่อยยังเดี๋ยวเรายังอะไรนี่คีย์ปรีซิคีเนี่ยไนเบอร์โปรยูปราเทนเคสันปรีซิคีไหมนะจังยิงตรงรับคีย์พ่อปรีซิคีที่บ้านคีย์มาเป็นหน้าจังคีย์เนี่ยอยู่กับคีย์นี่ครับนั่งไงบางยังดักคลาสข้างนอกคลาสได้ดักพาสเวิร์ดไอซิคิวคือข้างนอกได้เลยคืนนี้ตามพีมโอเคอันนี้ไอพีบาร์เราเตอร์เลยนะจมืออันนี้บาร์เราเตอร์เลยปีดับใบเราเตอร์เลยปีดับใบแล้วกันนะเราเตอร์นี่คือไอพีวีคือบางบ้านได้โซไอพีเฟรมเฟรมโซไอพีเฟรมไอพีประมาณแซ่บมวยนะโอเคอันนี้ไอพีนะแซ่บมวยของนี้คือเรายังบัดระเบียบของพวกนี้เพื่อนโอเคจังไอพีนะคือแซ่บมวยจุดปีนะแซ่บดับเบิลจุดปีดับเบิลของนี้ก็เยอะคือมาร้อยดับเบิลจุดปีโอเคแล้วยืนฟื้นยืนจับดำฟื้นเบียดจังที่มุ่ยยังกัด policy โอเคจังยังกัดไม่กัด policy คือยังโจลับน้องกัดไม่กัดเทอร์มินอลยังดักคริปโตไอซ่าเคเอ็มพีที่ไอซ่าทำเนี่ยไอซ่าเคเอ็มพีก็คอคริปโตก็คอคริปโตสเตมโพลซีโพลซีเลยประดับมวยนะเหตุการณ์โพลซีเลยประดับมวยโอเคแล้วกีดาอินคริปชันคริปชันอยู่ประเกย์ AES at ทีกี้ AES at บ้านอินคริปชันแต่งดาตเตอร์ AES เดี๋ยวประเทศคือยิงประ authentication ไอ้กี้ free security เนี่ยให้เราไปยิงประกรอบกรอบไฟล์น้อยประกรอบไฟล์one two five จังที่เอาอย่างไรนี่เกิดประกอบไฟนั่น df df ฮัลแมนเท่กี้ df ฮัลแมนตราเท่กี้อันนั้นคือสำหรับที่เช็คคีย์นะยิงจะคนซ้อยยิงเราโยกคนคีย์ซ้อนั่งโยกมือผู้โยกมือช็อปไปทุกอย่างให้ได้ดับเยอะเนี่ยว่า df เนี่ยได้เกิดได้ df เกิดได้กรอบอย่างไรแล้วยังไวน้องนี่ก็เดินไปยิงมือเคยโอเคแล้วก็คริปโตไอซัตทัมโพลิซีเลยมาโดยดับมุ้ยโอเคจังอินคริปชันอีกรายกี้เนี่ย AES เนี่ยนะโอเคจังออเทนติเคชันบริซีพีฮาร์ดเวิร์กรอบกรอบเนี่ยไงเนี่ยดีฟีฮาร์มันกรอบ1 2 3 5ยังปลามุ้ยนะกรอบ5หรือก็ยังปลาแฮชฮาร์ดเวิร์กรายกี้ถ้า default กันเนี่ยมันจะตัดก็ default แล้วนั่งนั่งอับดีฟายคือยึดตัวโตโอเคแต่พนังเต้เดิมทีก็ยึดตามกับคีย์รู้ยึดดับฟรีซีคีย์ตามรับคีย์พอคีย์มือหน้ายังดับคริปโตอาจจะเทิมคีย์โอเคยังคีย์ก็ยึดมือคีย์อะไรไหมยึดซิสโก้ให้ตัวนายเบอร์มือหน้าคีย์ซิสโก้หนึ่งตัวนายเบอร์มือหน้าตัวนายเบอร์เราตัวเล็กปีคือหกบูนจอย
มาร้อยจอยตับใบจอยปีมือเทียดตัวนายเดาเมื่อนาเทียดตัวนายเบอร์ราเตอร์ลิกใบราเตอร์ลิกใบไอพีแมนมาร้อยปีจอยแซ่ผมมวยจอยปีเลยนะร้อยปีจอยแซ่ผมมวยจอยปีการที่บ้านห้ายังทำการกี่เทียดยังทำการหาพระโปรตุโกลยังพระไอ้เกพระไอ้เก ESP หรือก็ HA จำไม่เลยเนี่ยลองสไลด์ไปยังอ๋อเรายังจำได้เชื่อมือมือนักน้องสไลด์ไปเยอะซ้ำสีเรื่องอะไรเนี่ยเชื่อมนักน้องคือ IP versus IP six ก็ยังเราเมียนประมาณเนี่ยทีมวยคือยังจะเรียกโปรโตคอลจีเอเกเอเอหรือก็ ESP ยังจะเรา define โปรโตคอลจีเอเอเอหรือก็ ESP เติมมาทีก็ยัง confidential หลักละ encryption เนาะยังยังแปลเกมไหมยังแปล AA นะIntegrity ยังแปล default เรียกคือ SSA Authentication ยังแปล PSK คือ Privacy Key ยังอินเตอร์ define key พองให้เราไปติดต่อจุดบนการ Chain Key ยังแปลนะEnvironment Crop File จังคือยังเราการ Transfer Set ไอ้กี้ยังน้องน้องทำงานมาเยอะที่ไอ้แปลไอ้กี้เนี่ย Transfer Set ชื่อว่า R1 Set โอเค R1 Set คือสำหรับตัว R1R2 set คือสำหรับตัว R2 โอเคนี่ตัว R1 set เรายังคืน R1 โอเคจังคือยังโจลมอสยังโจลกน้องผมก็ transfer set มาเยอะคือ crypto IPsec transfer setอันนี้คือดับไป define protocol แล้วนะยังได้ชั่วโมงกี่ยังได้ชั่วโมงท้า R1 set ดับติดคือยึดปรับปรับ protocol เลยกี่เนี่ยปรับปรับ protocol คือเป็นดับปีเต้ ESP ยึดปรับ AS หรือปรับกี่หรือปรับ define หรือปรับแดงยัง AS ให้ชั่วโมงหนึ่ง AES ให้ชั่วโมงหนึ่ง ESP ซาเนี่ยอะไรอะไรอันนี้เซนที่อันนี้คือโปรโตคอลเฮดเดอร์โปรโตคอลเฮดเดอร์นั่นคือยังมีปีออปชันเนี่ยยังมีอย่างเรื่องเนี่ยยังแปลผู้อัศรีนาก่อนแต่ยังเราดีฟายห้องโปรปีมุนปีมุนทางบางยังทางเลือกคือยังแปลเอเอ็มนะแจ้งอะไรเฮดเดอร์นี่คือยังกูแปลเอเอ็มได้นั่นไงอะไรนี่คือดัชนีได้ได้ทำไปสิมรีโฟลนั่นไงบัสตันอะไรยึงถ้าเราได้เอามีฟ้าอะไรนี่คือยึงยึดเอามีฟ้าเนี่ยมาเพียหักเพียทีเอสพีเซกี้อะไรบนยึงเรียนเนาะ security payload อะไรเงี้ยน้องตายยังยังมาจ้างช่วยไปได้Encapsulating security payload อันนี้จะ header ว่าไปเยอะ
จังไฮเดอร์มีปีหรือมี AH บวกหนึ่ง ESP ที่ไกลเกย์จังไล่ไม่ดูกระสูวันอ๋อจังไล่บัสันอุทธรธาคังเลยเยอะนี่จึงปลายเกยจึงปลายไล่อินคริปชัน AES ไฮฮาสบัจยังดีโฟลคือ S S HA ไปนะจังเราไปเตะตรงจมูกหนึ่งเฮดเดอร์บัจยังคือจึงเราปราบหาโอเคอินคริปชันบัจยังคือ AES เฮดฮาสบัจยังคือ S HA บัสันจึงปลายไล่นี่สตรีดเด็กคังเลยสตรีดเด็กไล่นี่ดักสตรีดเด็กได้ให้เราไปบัสันยี่ริปราดีโฟลคืออันนี้คอมเทสบัสันยึดแชร์อะไรกันเลยนี่ตัวจีอะไรฮาร์ดตัวจีอัมดีไฟอันนี้ตัวโดดอัมดีไฟได้โอเคตัวที่คือยืมเหมือนกันแมปนั่นคือดับเบิลโจลโอเคจังแมปแบบเยอะยังการเปิดโฟมแมปไม่ชุมท้าดาวเตอร์วันแมปเห็นจังยังการแมปมั้งคริปโตแมปไอทีเซ็ตโซแมปเดิมต่อคือโซแมปชุมท้าออบนแมปท้ายยังดักเลยเรียกว่ายึดคือโปรยดับมุ้ยเดี๋ยวยังไปไอสัตว์ทำเนี่ยยังวินาทีโยกพวกเมียนบอกไอสัตว์ทำโพลซีมันมาปรากฏนะเดี๋ยวมันติดยังตราปรับหาตาพี่ว่ายึดพี่ชุมนากิคลาเด็ดพี่ยังพี่ชุมนากิคลาหกบูนจอยมาร้อยจอยหมันจีดับปีจอยปีจะดับใบที่ปีโอเคมาที่เซตเพีย6บูนจอยมารอยปีจอยแซ่บมวยที่ปีเนี่ยนะแซ่บมวยที่ปีให้ยิงเซตแทนสวอมเซตแทนสวอมเซตมายิงพวยกี้ของเริ่มไหมเนี่ยออกบนเซตโอเคจังไม่อัตราเอสเอลยิงมันไม่ยิงกันของเริ่มเลยเดียร้อยดับมวยเอาให้ทำเต็มที่ก็ยิงโยกปลายจะเลยอินเทอร์เฟซยังยิงโยกลงอินเทอร์เฟซเรียโซนเลยโซนเลยโซนนั่งอินเทอร์เฟซในกราฟอินเทอร์พับลิกคริปโตแมปยังตัดช่วงแมปยังคือออฟวอนแมปแมปดานอติสยังแมปซอฟท์โอเคยังยิงพื้นราบตัวเลยมวยคือหายใหญ่หายยิงรันตัวอีกนะตรงนั้นนี่ยังที่มุ่งยึดการ policy policy หายยังเราตราบใดยังประพฤติขี้ยังตราบการขี้อย่างนี้เนี่ยขี้ถ้าอ้อบันเนี่ยจังเจ้านายเบอร์มินิคือประพฤติขี้ซิสโก้เจ้านายเบอร์มินิคือประพฤติขี้ซิสโก้หายเฮดเดอร์มาเยอะแต่สายยังประอะไรนี่คือ AS หายยังเป็นหนึ่ง SAH เช่นยังประสายเฮดเดอร์มาย้อนคือยังประ ESP เดมิเอนอินคริปชันคือ AS หายเดมิเอนฮาร์ดอะคริปชันคือ SHA เจ้าบันทึกคือยังการคริปโตแมปดับใบแมปตัวอ่อนเป็นทางเลือกอ่อนแมปโจทย์นี้จะยึดติดตัวแมปยึดบนทางอ่อนบนแมปแต่เป็นในเรียงมาเยอะคือมารอยดับมุ้ยให้เชื่อมมุ้ยในไอพีเซ็ตไอสัตว์ทำอันปีนโจทย์นี้เป็นไอพีเซ็ตไอสัตว์ทำจะบอกปีนโจทย์นี้ตัวมันติดคือยึดตัวเซตพีถ้ายึดตัวพีมุ้ยหนักหนาจะพีมุ้ยราวแต่นี้มุ้ยราวแต่นี้ให้ยึดปลาเซตต่อมุ้ยให้ปลาเอสแอลต่อมุ้ยเด็กนี้อันนี้คือ header view header view ยึดประ header ต้อง IP six มี header มาจุ่มเรียกว่ายึดมี P มี AA ให้จุ่มวยนึง ESP AA ESP ของเทียมไหมจำหมดไอ้มุน AA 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 ดอกคล้องเนี่ยจำอะไรนี้ของ IP six คือมี header มี P มี AA ให้จุ่มใน ESP อ่ะ P นี่ครบเนี่ยไหมบัตรสัญญาประ AA ยังอัดมีอะไรกี่คลาสมีอะไรกี่คลาสจำอะไรนี้เรื่องหนึ่งคลิกออนอย่างเดียวบัตรยังประ AA คือยังอัดอาชื่อ data encryption บ้านเนี่ยอัดมี data confidential เลยบัตรยังจอง encrypt data คือยังประ ESP แต่ยังบน ESP กันบ้านบ้านheader นั่นคือ header เนี่ยคลิปไปเลย
ดีจีเฮดเดอร์ให้เนี่ยจะช่วยการของนั้นคือมีจองเนี่ยในคลิปคือมีเดซีเดเอเอสมีเนี่ยพวกเนี่ยเนี่ยช่วยการให้อันนี้คือกระดาษจีเฮดเดอร์ชื่อเฮดเดอร์นี่บางยังแปลเฮดเดอร์นี่อันมีฟิลนี่เต๋บางยังแปลเฮดเดอร์นี่คือมีฟิลมูสปรับยังคลิปโอเคแล้วยังทัวร์ราเตอร์เล็กมูยหายแล้วทัวร์ราเตอร์เล็กปีเป็นยังราเตอร์เล็กปีเราตัวเล็กกี้เล็กปีก็ตรงกับเซลิมุ้ยได้คือมือกลองตารางบางยิ่งเราตัวเล็กปีโอเคยังไงทารีพีทสเต็ปเล็กมุ้ยดอเล็กมุ้ยตรงเราตัวเล็กปีเราตัวใบให้ modify modify สเต็ปให้หนึ่งแมปนั่งตัวจิตมือ R1 ตัว R2 หรือ R3 ASL คือยังเปล่า ASL เล็กมาโรยดังมุ้ยได้โอเคไฮโน่ encryption condition between router เล็ก1และ router เล็ก router เล็ก2 router เล็ก3จะ router เล็ก4 3อย่างเป็น encryption ดีโอเคจำการ assembly มุ่งบอก assembly มารอยดับมุ้ย permit IP ที่ IP บางยังนี่รอยจะปีจะดับผมมุ้ยจะโซนจะโซนแล้วไปปีมันโซนจะโซนโซนจะไปปีหาพรามเลยฮะจะรันเฟย์อยู่เนี่ยโอเคจังเตอร์ดับจิตโซนจิตโซนจิตโซนโซนจิตเลยโน้ตคริปซัมในทางเป็นระเบียงราวเตอร์เลยปีนึงราวเตอร์เลยใบอันเบียนคริปซัมเนี่ยอัดจังหอยไปพวกอันเบียนคริปซัมต้องยิงไปเจอจังยิงไปจะปีราวเตอร์เลยมุ้ยจะราวเตอร์เลยใบrouter เลข1 router เลข2 ระหว่าง router เลข2เลข3 อัน มี นั่น นั่น ไง จัง เลข 2 55 จัง มัน ฉลาม 24 หรือ มัน จัง ดัก เลย ยก ดัก ขอ ให้ router นี่ ขอ แม่นเออต้องมาเยอะหน่อยเลยนะเนี่ยข้อบังคีเลยพี่ดาสลามไว้ยมดาสลามมาเพย์บูนโอเคยังยมแกบังคีดิสันไลค์เอสอะไรนี่ขอให้ยังลบจอลยังลบจอลยังแทมอะไรนี่เตอร์จีปีฮาบรามจอยปีฮาบรามนะจะได้รีเพลย์ยังบ้านเนี่ยบัตรลบไปโอเคยังโนลบจอทันโนแซมลี่โรยดอกบุยไอ้พาร์ทโจมส์เนาะโอเคจังนักน้องอันนี้มาอย่างเธอตายหายเดี๋ยวมาที่คือการโพลซีด้วยนี่crypto map i system policy เลข111 policy คืออันนั้นคือดําไปยังดีฟายออฟซัดมีโดยนี้กับโดยนี้เวตโตนี่มันบาลเลขนี้แห่เลขนี้ดําบ้านกับบ้านนี่สําคัญออฟซัดของเวโดยนี้นี่ encryption คือ AES authentication privacy keyฮัสอัลกอริทึมคือยังประ SHA อัลประ Unify เจ้าหนึ่งเมนปียังเมน Unify หรือ SHA ยัง SHA ท้ายตัวมันที่คือครอปคือยังประครอปไฟล์ท้ายมันที่ลายท่ามายเจ้าแบบนั่งบาร์นี่ยังมันเกิด Privacy Key ยังยังเราดักคีย์กีพอร์ตคือทอมแมปอาจจะเทิมคีย์thì dưới cái chung Cisco để kế hai tư à tre và dưới này bơi dưới à tre mà ra tư lịch mua à tre hiếm mà nè à tre hoàng cao vậy nè nè bị IP bỏ ra tư lịch mua rồi nè nè cục kỳ viện nếm một phát cho bọn nè ra lưu số ra á số history vụn hẹt ở đây xa ra tư mùi tiết cái phương chân này chân nhầm cục kỳ tư bà hai ลายอยู่ราวเตลิกใบขาด
ตัวมาติดคือยื่นโจลผลการ transform set ออกไปจังราวตัวเล็กปีคือตัว i set term น่าสมตัว ip6 set transform set transform set ยื่นช่วยกี้ที่ได้ output set มันเนี่ยสอดทอมจังไง set ให้ยื่นปลาอีกกี้ยื่นปลา esp ได้มี encryption คือAES ESP ដែលមាន hash algorithm គឺអីគេ AHA អូខេហើយយើងកាត់ map crypto map ឈ្មោះថា R2 map លេខ111គឺ I set term I6 I set term អូខេអញ្ចឹង transform set យើង set peer សិនមក set peer 1ចុះតោះណាทำไว้รอหน้ามาได้เปลี่ยนจังเซตพีเดียดพีกูปีพาเติมมาติดเซตทรานส์ฟอร์มเซตคือดักทรานส์ฟอร์มเซตมาเยอะมีเลยโจมเนาะทูเซตเปลี่ยนจังมาจากแตรតែយើងអេសអាចលីលេខបានមិន116តែប្រដាំកម្មវិធីគឺអាប់ឡាយទៅលើ interface interface serial 0 លើ0លើ0 crypto map r map អញ្ចឹងយើងបានភានេះមួយហើយឥឡូវសាកមើលអោយពីនេះភីងនេះស្គាល់អត់ពីណានេះមកនេះពីនេះស្គាល់ហើយโอเคจะสกอร์เลยจำได้ท้า VPN มายังได้เวลานี้นะเนี่ยกีซาจะสาย VPN นั่นนะแต่ต้นมีจีไอเอจังยัง IPC VPN ก็ยังได้ให้มวยให้ยังกับมือบางยังโซ่คริปโตแมปไอเทม SA ได้อ่ะโอเคคืออัคทีเว้ยอัคทีเว้ยเราเลือกนี่ดองอันนี้ได้คะแนนจังคือจมูกเราเตอร์เลยมวยទៅមកទៀតយើងបង្កើត policy ក៏ដូចគ្នាចឹងឥឡូវខ្ញុំបាច់កើតហើយខ្ញុំធ្វើហើយខ្ញុំគូពីផាសយូរតែដល់ដូចគ្នារ៉ាទៅលេខ2ដែរប្រឹកទៅមកទៀតខ្ញុំបង្កើតIP6 set អញ្ចឹងឈ្មោះថា transform set ឈ្មោះថា R3 set transform set គឺសម្រាប់ define header សម្រាប់ចង្កល់ថា header យើងអីគេសម្រាប់កំណត់ណាព្រោះ header យើងមាន2នេះយើងមាន AH ហើយជាមួយ ESP អញ្ចឹងយើងគួរប្រើប្រាស់អីគេអញ្ចឹងយើងត្រូវប្រើប្រាស់ ESP AH យើងអត់មាន security ទេហើយយើង encrypt របស់យើងមិនគឺ AES ហើយជាមួយនឹង algorithm របស់យើងគឺអីគេ SHA អូខេហើយទៅទៀតយើងចាប់ដើម define map វា crypto map ឈ្មោះថា R3 map លេខ111អញ្ចឹងទៅ i system ipc i system ហើយយើង set peer អូខេយើងដាក់ peer នេះ ip peer យើងថាទៅមកទៀត set transform set ឈ្មោះថា R3 set ដែលយើងកំណត់មិញហ្នឹងហើយ set match address គឺ111ហើយយកវាទៅ apply ឬ interface zone ឬ zone crypto map R3 map ហ្នឹងណាអូខេយើង zone crypto map SA ដែរអត់តែមានទេយើងសាក់ send traffic តែយើង send traffic សិនវាដែរអត់មានតែស្គាល់ថាអត់ទៅស្គាល់ធ្វើ GIA ដែរអត់ស្គាល់ខោជីតែលីងយ៉ាងណាខោអូមែនខោតែលីងហើយក៏យើងអាចតែលីងកូពីរបស់គេដាក់ទាំងអស់ព្រោះនេះបោះរាវទៅលេខ2នេះមែនទេប្រហែលទៅ4នឹងត្រូវហើយណា
จ้าอย่างลบจอสั่นดูยุยมือเลยหนึ่งออกก่อนบัดบัดเรายังคุปปี้อย่างหนึ่งลางวินบ่เนี่ยโปรเซสลิมหมายอย่างนี้บ่ดาวเตอร์เลยปียังบ่ยังคืออะไรนี่เราจะกี่เราจะบูนไปเนี่ยเราจะบูนเว้ยอันนี้กันเลยเกี่ยงนอเซลีเล็กรอยมุ้ยให้กูเปลี่ยนไปดัดตัวเนาะได้อัดเลยโซคริปโตแมปไอสัตว์เทมเอสเอในระดับตัวที่เราจะใช้ทราฟฟิกดองทีทราฟฟิกอยู่นี่วันนี้อันนี้วันนี้ not scroll too much เลยก็จะโอเคจะ scroll แล้วนะจะ traffic เปลี่ยนนี่มันนี่ scroll ฮะเปลี่ยนนี่มันนี่ scroll ฮะจ้องเปลี่ยนนี่มันนี่ scroll นี่อ่ะอัดซอสจังเด้อ scroll แล้วมันนะเฮ้ยแล้ว IP 6มีผลคือยังคือ IP 6 high อย่างแล้วยังดัน GIE over IP 6เกมอะไรถ้ายิ่งกัน GIE เนาะเนี่ยบุ้ยนะนั่งไงเนี่ยแซลเยอะไม่แตรมไม่ไอพีดีคริปโตแมปอันนั้นน้องคริปโตแมปนี่อันนี้ออฟวันแมปคือมีสำหรับดับใบยึงโยงแมปนี่แต่พลายอินเทอร์เฟซจากน้องแมปมีโปรพรอพตี้นี่คือยึงเต่าพีเลยพีไอพีนี่พีไอพีนี่ได้ยึงปลาเซตต่ำมุ้ยให้ยึงปลาเอซีเอลต่ำมุ้ยมุ้ยนี่แต่พีราเตอร์เซนเซนคือมีเต่าพีต่ำมุ้ยมันนะตัวรันดิ้งอันนี้มีพีจมูกหนึ่งราเตอร์เลยมุ้ยเลยมุ้ยเต้นี่แต่ยึงเซตต่อไปคืออันนี้คือเอสESP ว่าวีเฮดเดอร์วีเนี่ยเดี๋ยวออกไลน์ให้ ESL เราเยอะคือเนี่ยวีอัตเรนนี้วีบอยยืนแลนเตอร์อัตเรนบอสราเตอร์เล็กมวยถ้าวีราเตอร์เล็กใบอย่างนี้ได้วีบอยยืนเล็กใบนั่นเตอร์บอยเล็กมวยเนี่ยเซลี่วีราเตอร์เล็กใบเตอร์ราเตอร์เล็กมวยถ้าดับเบิลแมปบอยยืนคือพอยเตอร์ตานายเบอร์เล็กมวยเด็ดไอเซนบอกเยอะเนี่ยยิงตีเซนเหนือปลาเนี่ยกระชั่วให้เลยเมเตอร์อันนั้นคือยืมกันแมทลงไปโยแมทต่อปลายอินเทอร์เฟซโปรยูดีฟายกันเนี่ยดีฟายเฉินเหมือนนะจริงเรากับบายอย่างอ้อนี่คือที่ออปชั่นพูดลงไปโยต่อปลายอินเทอร์เฟซจะยืมกันที่แมทในมูดมัลติอย่างอ้อนลงมาปลาเนี่ยด่าโจ้ให้อันโยต่อปลายน้องอินเทอร์เฟซยืมเแล้ว VPN IPC VPN 2ยแล้วยังจองคือ GOE ก็ได้ GOE จังมือกี่เท่าก็ได้เก GOE ก็ท่าบังกัดโอเคก็ GOE คือเราจะเลยมุ่ยทั้งหมดถนอมสโรดามีน IP บุคคลเนสไฮยูปราโซถนอมวันนี้ดิสเนสันถนอมคือเราจะเลยราจะเลยปีโอเคให้มันเติมติ๊กคือถนอมมอดเราเยอะคือ GOE IP จะเราเปลี่ยนถนอมเลขมุ้ยคือตัวเราตัวเลขบ่อยแล้วยังเกิดถนอมเนี่ยอันนี้คือถนอมชุดถนอมสโรถนอมนี่คือถนอมเลขมุ้ยถนอมสโรคือติดตรงเราตัวเลขปีเราตัวเลขมุ้ยถนอมมุ้ยคือติดตรงเราตัวเลขใบเราตัวเลขมุ้ยโอเคแล้วยังเกิดถนอมถ้าไปเกิดอินเทอร์เฟซถนอมสโรให้ยิงดักซอหม้อซอยิงคือมันถนอมซออินเทอร์เฟซเรียลถนอมซออินเทอร์เฟซสโรถนอมดีเซนเซนไอพีบาราเตอร์เล็กปีคือ64จุดมาร้อยจุดดับใบจุดปีนะเป็นจังไอพีเลยเยอะสายลิขิตเป็นถนอมนะโปรถนอมแล้วคือจีบีชูลิขิตเป็นมวยจังไอพีเอพีจังไอพีเอพีคือไอพีแท้
มารอยเก้าปีจุดหกไว้จุดโซ่จุดบุญปีหับรับปีหับรับปีหับรับปีหับปีปีหับปีจะนอนมดจีอีไอพีไม่ใช่เรื่องไอพีไอโนตัดต่อโซ่ไอพีเฟรดนอนยังอับเลยนอนแบบยังคืออับอับแต่เติมสกอร์เต้โปรเจกต์นอสตอลในแบบทางเตียนโอเคเราโจทย์เราเตอร์เลยเลขปีเราเตอร์เลขปีก็ถนอมช่วยเราเตอร์เลขงูเช็คถนอมโซได้อินเตอร์ถนอมโซถนอมซอถนอมซอคืออินเตอร์จะเรียกโซนในโซนของเยอะนี่อินเตอร์ซอของเยอะแต่เป็นถนอมดิสเนสันคือไอพีบอกเกย์ตามเปิดบัตรสั่งน้องเรียลเบอร์ย่อดอินเตอร์เฟซเกี่ยวโซนเต้คือย่อดไอพีบอกเยอะเกี่ยวโซนจังหวะแต่เราสั่งเราน้องพาเกตเตอร์เซอร์แบบสปอร์ตฉันคือยังไม่จบเลยทั้งบุญเลยที่เราบุญจะร้อยหกสิบแปดจุดมาร้อยดำบ่อยจุดแปดมาจีปีถนอมไอ้ยังไอ้ที่แต่เราเยอะคือร้อยกาปีจุดลงบ่อยจุดโซนจุดปีปีอับรัมปีอับรัมปีอับรัมปีอับปีไอ้ถนอมมดคือจีอีไอพีน้องนึกกี่ภาพยังแต่น้องอินสตรักชั่นยังไงถ้าไกลนี่ถนอมสโลไกลนี่คือถนอมบวกให้ไอพีคือในกราฟยังน้องไอพีถนอมกับไอพีแบบนี้โอเคอันนี้คือยืมการถนอมเลยมุ้ยดึงไปเจ็ดตรงปีดาวเตอร์เลยมุ้ยตัวดาวเตอร์เลยบ่อยจังยังถนอมคอนเฟิร์มเตอร์ถนอมอินเทอร์เฟสถนอมเลยมุ้ยจังถนอมเลยมุ้ยเป็นไอพีมันนี่มารอการปีหงบ่อยเจ็ดโซนเจ็ดแปมจังไอพีแต่โปรแกรมปีที่เราทำไว้จะโซนจะปรามนะปีอัปรามปีอัปรามจะปีอัปปีโอเคไฮถนอมซอฟคือสื่อแจ้งตามอินเทอร์เฟซเรียลยูนิตแอสโซนหรือโซนถนอมดีเซนเซนคือไอพีหกสิบบูนจะมาโรยปีจะมาแต่ผมมู้จะปีโอเคเจ้าถนอมมอสจีไอพีเรียกเรียกจะได้เดี๋ยวมาติดเลื่อนนี่อันนี้คือ knowledge มวยเด้ interface knowledge มวย IP address รอยกาปีหงบ่อยจุดโซนจุดกลุ่มมวยปีหับรามปีหับรามปีหับรามปีหับปี knowledge serial โซนเลยโซนเลยโซน knowledge destination คือ IP บอส destination คือมารอยปีรอยบุ้นจุดมารอยหกสิบรามจุดมวยมวยบ่อยจุดปีถนอมมดคือ GIP โอเคแล้วคือยืงถนอมยืงสกอร์เนี่ยนะเราพิงปีอันนี้ตัว IP อันนี้พิงแบบนี้ IP อันนี้เรายิงพิงมาโดยการพิจารณาไว้จะโซ่จะปรามกว่าเลยกว่าอันนี้พิงจะจะมุ้ยกว่าหลอดพิงมาโดยการพิจารณาไว้จะโซ่จะมุ้ยยังถนอมยืง IP ถนอมยืงคืออาบหายเดี๋ยวมาทีคือยืงอ้อยอันนี้ก็ตามยึดถนอมบ้านหนึ่งเราไปเทรสราวีอันนี้ไอพีเวียมันเราเทรสราวีมือไอพีวีจุดปีนะเดี๋ยวเรายังเทรสราวีจุดปีหนึ่งจะตามเราหน่ะเทรสเซอร์ดับจุดโซนจุดโซนจุดปียังตามเราหน่ะแต่สานี่คือเบียเตอร์อินเทอร์เน็ตเราเตอร์อินเทอร์เน็ตจึงเป็นอันเป็นซอฟมวยยืนไปเนี่ยเราทราบบางทีก็จึงคือไปฉลองการตามอินเทอร์เน็ตเราฉลองการตามถนอมมวยยืนเราทำไมจะไปตามฟิงก์นึงเราฉลองตามถนอมยิ่งไปตามสายทิ้งเราหรือก็กระทำเราทิ้งโปรโตคอลเราจึงจองปลายกีเดี๋ยวเราเกี่ยวปลายกีตามบุยจะไปท้า define array from นะถูกนะ next hop is the null interface โอเคจังโอเคจะเกี่ยวกับ static array จะไปท้ายืนครั้งนี้คือยืน define static array หมดนี้อันนี้ define static array หมดนี้อันนี้ static array ตัวนู้นอันนี้ static array หมดโอเคแล้วยังโจมของเราตัวเล็กอุ้ยมันเป็นตัวของ null IP array ตัวเราตัวเล็กปีเราจะปีจะตอบกลุ่มมุ้ย
ปีซ้อนปีซ้อนสลาวไพ่ปีมันปีหาปราปีหาปราจ้อยปีหาปีจะซ้อนมันนะแล้วไงไอ้แจงจำไอพีถนอมาเยอะเลยครอบถนอเราตั้งเลยปีไอพีมันปีของบอยจะซ้อนจะปีโอเคจังประสันเนี่ยจองเตอร์เราตั้งเลยบอยเราตั้งเลยบอยคือจะผูกมวยเราตั้งเลยบอยไอพีคือบุญเดี๋ยวมาเตี้ยคือยิงโจนของคลองราเตอร์เลยมวยรัวยิงอันนี้คือยิงราปีราเตอร์นี้ออยโจตามอินเตอร์เพนเดียให้เราไปกีเตอร์วิ่งกีเตอร์มินราเตอร์วิ่งนี่เจ๊งกีเตอร์คือราปีเตอร์วิ่งเจ๊งไปกีเตอร์น้องอาจีร้ายโซนดับปิดโซนปิดโซนปิดโซนหลังไว้คือโซนปีอาบราปิดโซนปิดโซนปิดโซนเจ๊งตามอินเตอร์เพนประกาศปีหงไว้จะโซนจุดมวยอาราปีราเตอร์เลยผมมวยราเตอร์เลยไว้คือเจ๊งตามเราจะพี่หงบ่อยเจ็ดผมมวยไม่เจ็ดแปรมดอปติดโซนอาทิรักดอปติดโซนติดโซนติดโซนโซนพี่หับแปรมติดโซนติดโซนโซนใจตามเราจะพี่หงบ่อยเจ็ดโซนติดแปรมเฮ้เราสะแตมลองเทียดเราเอ๊ะใจตามอินเฟสนอลยังอ่อนโจลม็อกคือเราราเตอร์เล็กบุ้ยเราเตอร์เล็กใบให้โจลกน้องไอพีบอสอินเฟสนอราเตอร์เล็กบุ้ยให้เราดิสเนสันให้เด็กนี่ออดสามเงินดอกเทรเซอร์เรากาพีหงใบจะเนี่ยดอกติดโซนติดโซนติดปีตบตบตบไปเนี่ยถนอมยืนคือไอพีซีกริบไปเลยหายยัยยังได้ดาวยืนในคลองแนนเบิร์กนั่นคือยืนเป็น IPC ไทยไปเลยก็ได้ยืนเธอถนอมคือในคลอง IP เบอร์สิ IPC จะเอาหนังสือหาที่ GOE over IPC ปีโปรไอปีโปรท่าในคลองแนนเบิร์กนี้หมอนนี้คือวิ่งมาจาก ASL ไอ ASL นั่นคือวิ่งเหมือนกริบเลย IPC ไทยไปเลยตัวปฏิทินคือยืนก็ถนอมในคลอง IPC เนี่ยจะเอาหนังสือหาที่ GOE over IPC ไม่ถูกกูก็แต่ไปตามที่ IPC นั่งเรียกเอาเบียร์รถโจ๊กของถนนเลยเบียร์มีพ่อไปย้อนเนี่ยนะยิ่งอาชีพราวที่โปรดโปรเล็กน้องน้องหนึ่งบ้านยิ่งอาชีพ OSA บ้านบัตรสตาร์ติดาวบ้านยิ่งสตาร์ติดาวบัตรสั้นยิ่งทุยจี IPC คือออนเมียนสตาร์ติดาวออนเมียนOSA ตคือเดียวกันแต่ประทับ interesting traffic ตาม is เมนเต้ตามด้วยนี่ถนอม internet ต่อมุ้ยนึงเยอะตึ๊บเราต่อมุ้ยเราทำมุ้ยเราจะคอจีถนอมมุ้ยนี่คือการ encrypt ธรรมดาTraffic chia thăm đá và sau này dương ăn thư IPC cứ ăn clip hết á rồi cả thằng nó cứ thằng nó là mình clip để còn tay là cứ dương clip hái vậy mày ta lâu nó cứ dương clip để cào hái dương cần lâu mũi thằng non này thằng nó cứ chia thằng non mũi thằng non IPC chắc là thằng non na ngày clip rồi IPC na ngàyยังไอ้ทูเจยังไอ้ทูที่ถนอมเฮ้ยอินคริปต์ที่ถนอมเว้ยยังไอ้ทูอันนั้นก็หาท่า IPC over GOE อันนั้นก็เป็นทูที่ทูเจยำมือระดับแรกมายำเดี๋ยวนั้นราเตอร์ประดักษันเนี่ยมายำแรกมายำเนี่ยนะบล็อกไฟราเตอร์ยังไงนี่คือจบบัตรนะครับโอเคเนี่ยยังการ policy โดยเคลียร์เนี่ย policy เล็กดอปอย่างเตอร์ให้เออันนี้ยังประ encryption ก่อนนะฮะว่ายังคือ change mp5 ที่ default เวียคือไอ้ยังเตอร์แล้วคือยังโตเวียยังประกาศที่ policy ธรรมดาให้ยังไล่ข้อนี้คือไล่เนี่ยคือยังประกาศที่ IPC profile ยังประ
cryptomatic nhóm cơ chỉ IPC profile hơi nhóm vô profile nó cứ tự apply được nó interface thật nó là nhóm cơ thật nó rồi chẳng nhóm vô nhóm đã thật nó protect IPC profile chẳng vô IPC nó cứ tự apply được nó thật nó rồi cứ tự apply được lưu interface physical day không thể tập năng để đàn anh thứ ba nó chào mừng rồi nhóm đặt nông đi chỗ đặt cờ đó à lâu nhóm dạng vui mừng này việt từ miền quốc dân này ngon ai thì tiếp tục ai thì xích miền profile này đây giọt mía này nhóm bình tĩnh mía này thả cái thật sơ chứ còn sắp hò này ได้ขอบนี้ขอบกลายนี่จะปลาลีเกตามเป็นกลายนี่เราอภิปรายอุทธรณ์ธอราตลิกมุ้ยจังไปเตอร์หกบุ้นจุดมารอยจุดดับไว้จุดแล้วพวกยืนคือแลมหนึ่งมั่วแล้วยังดีไซน์ในมวยนายก็จังเหมือนจังยืนคือแลมไม่ชันมั้งจะไปจองร้านเราที่บริโภคเลยหนึ่งรวมไปยังอัดคือเกี่ยวที่ยังอัดร้าน OSS หรือก็เกี่ยวเกี่ยวที่ไอ้น้องนันบานเนี่ยนะยังประดาเซนลี่ไอพีซีก็ยังมือดาเซนลี่ไปยังจองประร้าวไปยังไปยังจองร้าวก็ยังประตามเกี่ยวที่ปิดจานยิงประบาสันในยิงจองสิชัวต์ออฟคือยิงประไอพีซิกโอเวอร์ชีอีออสตัวไอชีอีโอเวอร์ไอพีซิกแต่ถ้ายิงจองสิชัวต์แต่ถนอมหลักที่คือยิงประแบบชีอีไอพีซิกมีเมียนปีมีแล้วก็ยิงจะลองแต่ชีอีโอเวอร์ไอพีซิกอันนั้นคือคริปต์ต่างอ๋อแต่ไป IPC อย่างว่า GRE อินคริปต์แต่อินเทอร์เฟซถนอมคลาสเกิดวันนี้นั่งไงบางอย่างหนึ่งอย่างนะอ๋อดีดีเนชั่นจะเอาละอุตหะมารอยหกว่าปีรอยบุ้นร้อยหกร้ามจุดบุญบ่อยจุดปีนี่การเซเลตมวยอบวนนี่อ
ันนี้คลองแลบไปยืงนะมาเนี่ยยังจำเบอร์รูปนี่คือยังเถื่อนนี่คือโดยคลองแลบไปยืงได้โอเคยังโปรตีนธรรมดาทรานสปอร์เซตธรรมดาไลน์นี่คือไอพีเตอร์จีจบมาหน้าเลยบุยหน้าเลยปีอ๋ออันนี้ตัดเตอร์เล็กตัดเตอร์เล็กมือบุยเนี่ยนะครับตัดเล็กปีตัดเตอร์เล็กปีคือดูวันนี้ในสันเบียตัวอันเป็นเพจังนี่คือเชียร์คอนเฟเดเรชันคลองแลมไปยืงแล้วอุตหอเนี่ยยืงราวตัวเล็กมวยยืงจังฟือไอพีซีโอเวอร์จีโออีนะยืงการโพลซีเด็กนี่ราวตัวเล็กมวยการโพลซีจังเต้ยยืงพีจมือราวตัวเล็กปีอันนี้คือเชียร์พีบาราวตัวเล็กไอพีราวตัวเล็กปีเติมเต้ยยืงการ transform set เด็กนี่ได้ transform set ยืงได้ชั่วอันนี้ได้ชั่วเจ็ดยังจองได้ทุกอย่างกับบ้านเนี่ยเรายังได้โดยนี้เราได้ all two set all one set all one set เพียงแค่อะไรนี่คือตัว all one set เนี่ย all one set โอเคยังได้ all one set ดังนี้ก็การมันแต่ยังประกาศคือยังการ IP six profile admin mate คือยังการจะ profile เป็นให้ profile นี่คือยังโย profile นี่คือตัว apply ตัวเลือก interface ของน้องมายังเป็นก็มีแต่พนักไงกระทายยืมกับแมปยืมแบบพายจะเลือก physical interface แล้วไป IP six over GIE คือยืมโย่ประกาศโปรไฟล์แล้วโย่โปรไฟล์แล้วจะพายจะเลือก interface ของนอนยืมไปด่าเรื่อง interface ของนอนหนึ่งเตยหนึ่งแบบ interface ของนอนนะจองคลิปเด็กก็ด่าไปยังอันคลิปเตยไม่ได้โอเคเราไปยืมตาทุเรียนยืมมั้งยืมบางตุกรบหนึ่งป่ะไปดูไฟกี่มือดิไฟกี่ฮะจะลองรีเซ็ตขอไอ้กี่น้องขอหนึ่งราวเตอร์เล็กใบราวเตอร์เล็กใบยังยังรักขอไปเกือบขอดมือราวเตอร์เล็กใบดิโซรันนิ่งจะนอลนอเล็กบุ้ยนอเล็กโซนนอเล็กเซโร่ถูกมือสั่นเนี่ยนอเซโร่อ๋อนอเซโร่อันนี้จะไปอ๋อทุ่นออสตรีจังนั่นเรือปีนี่คือธนาสโรถึงปีข้อแต่ดาวเตอร์เล็กมวยเฮจังเนมลงไปยังโดนแบบแรงเต้ปีนั้นจะไปเกิดเทอร์นอลโนอินเทอร์เฟสเทอร์นอลมวยจังอินเทอร์เฟสเทอร์นอลโดนงบผ่านโดนหายข้อไอ้กี่โอเคยังอัพไปเนี่ยเราไปเราไปเจอจับตาคืออันนี้จับออกมาจากเตียงจึงคือหันในมวยได้